สะ พุ พะ อะสังวิ สุ โล ปุ สะ พุ พะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ต้านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า รวมเถิงตุ๊ป้อตุ๊อุ๊ย ตุ๊ปี้ตุ๊น้า ตุ๊ลุง ตุ๊น้อง ตุ๊นุ่ง ตุ๊หลาน ตุ๊เหลนตังหลาย ทุกท่านทุกองค์ ขอถวายความเคารพนะครับ เจริญสุข เจริญพร สวัสดียามค่ำคืน มายังอุบาสก อุบาสิกา พุทธบริษัทตังหลายทุกหมู่ทุกเหล่า ทุกเพศทุกวัย และทุกตี้ทุกแห่งทุกจังหวัด อำเภอ ตำบล หมู่บ้าน ตี้เปิดเครื่องรับฟังตางสถานีวิทยุ คลื่นสีขาวเพื่อชาวประชา ทุกคืน ทุกวัน ไม่มีวันหยุด เจ้าของสถานี เจ้าของเวลา เจ้าของรายการ เปิ้นได้ถวายหื้อแก่พระสงฆ์องค์สังฆเจ้า เพื่อจะได้จ้วยกั๋นจรรโลงไว้ ซึ่งพระพุทธศาสนา และฮักษาไว้ซึ่งพระธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ได้แจกจ่ายกระจายกั๋นไป แบ่งเป๋นเวล่ำเวลา หื้อแก่พระสงฆ์องค์สังฆเจ้า ต๋ามกำหนด ตี้ได้จัดสรรปันส่วนเอาไว้หื้อทุกวัน ทุกวัน วันนี้เป๋นคืนวันจันทร์ คืนวันจันทร์วันนี้ก็เป๋นคืนวันตี้ 29 คืนวันตี้ 29 เดือนเกี๋ยงออกกี่ค่ำแล้วนี่ ญาติโยม เดือนเกี๋ยงออก 7 ค่ำเนาะ เออ 7 ค่ำละ วันพรุ่งก็เป๋นวันพระวันศีล วันพระวันศีล เดือนเกี๋ยงออก 8 ค่ำ พร่ำว่าเป๋นวันอังคาร เสี้ยงเดือนกันยายนพอดี เสี้ยงเดือนกันยายน หมดไปแถมแล้วเดือนนึ่ง วันพูกก่อนนะ วันนี้บ่ต้าเตื้อ วันนี้ก่ำลังลองอยู่ ยังบ่หมดเตื้อ วันนี้วันตี้ 29 คืนวันจันทร์ตี้ 29 เดือนกันยายน ตรงกับเดือนเมืองของเฮาก็คือเดือนเกี๋ยง ออก 7 ค่ำ ถ้าเป๋นสมัยก่อนนี่ วัน 7 ค่ำนี่ ป้ออุ๊ยแม่อุ๊ยนี่ เปิ้นจะเตรียมเนื้อเตรียมตั๋วไปนอนวัดกั๋น มีสาดเบิ่งหมอนใบ แล้วก็มีกลมบอก มีกลมบอก ใผฮู้จักกรมบอกเลย หมู่เฮานี่ฮู้จักกั๋นเนาะ หมู่รุ่นเดียวกั๋นนี่ หมู่รุ่นตี้ฟังวิทยุนี่ฮู้จักอยู่ กรมบอก มีหลายอย่างนะ บางตี้นี่ก็เอาไม้มาแป๋ง เอากระจกมาใส่แวดสี่ด้าน บางตี้นี่ เอาสังกะสีมาตัดขดเป๋นวง แป๋งกะลำบอก แล้วก็เอากรมผังน้ำมันเข้าใส่ ต๋ามไปลูก เออ ต๋ามไปวัด บางคนก็ไปตั้งแต่เมื่อค่ำเมื่อแลงละ โอ้ กึ๊ดเถิงแล้วก็ไก๋เจยวอยเหมือนกั๋นเนี่ยเนาะ เจยวอยไว้อะ เออ เป๋นละอ่อนก็เข้าไปตวยเปิ้น เออ แบกสาด แบกหมอน แบกหยังไปตวยเปิ้น แล้วก็ไปฟังตุ๊อุ้ย ฟังตุ๊อุ้ยพ่อง ฟังคนเฒ่าพ่อง เปิ้นเล่านิทาน โธ่ เป๋นต๋าดีม่วน เล่านิทาน เล่าประวัติอะหยังต่างๆ แล้วก็หลังจากสูตรกรรมฐานแล้วเปิ้นจะเล่านิทานอู้กั๋น โจทนากั๋น ในสมัยนั้น ก็บ่เมินบ่นานอย่างนี้แต่เก่า ประมาณสัก 50-60 ปี๋ย้อนหลังเนาะ ต่อจากนั้นมาก็ประมาณสัก 10 ปี๋เต๊อะ เริ่มทยอยหายไป หายไป หายไป เออ อันตี้หายไปนี่คือคนใหม่บ่มาเพิ่ม คนเก่าปิ๊กบ้านเก่า คนใหม่ก็บ่มา ในยุคใหม่สมัยใหม่ วิถีชีวิตมันเปลี่ยนไป ก็เลยทำหื้ออะไรอะไรก็ดูเปลี่ยนไป แต่ตี้ยังบ่เปลี่ยนไปเตื้อนั้นก็คือ น้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า อันนี้ยังคงที่อยู่ ไม่มีการเปลี่ยน ยุคใดสมัยใด ธัมมจารีสุขังเสติ ผู้ตี้ประพฤติปฏิบัติต๋ามธรรม ธรรมะก็ย่อมจะคุ้มครองฮักษาผู้นั้นหื้อมีความสุข ธัมมกาโมภวังโหติ นี่นะ ผู้ตี้ชอบธรรม ใคร่ต่อธรรม ก็มีความเจริญรุ่งเรือง เออ อันน่ะ อะหยังก็ ธัมมเทศสีปราภโว อีกอะ เออ ลืมไปแล้ว ว่าได้ตุ๊อุ้ย ธัมมเทศสีปรา เออ ลืมไปแล้วตุ๊อุ้ย บอกกำเน่อ บึด ธัมมกาโมภวังโหติ ผู้ใคร่ธรรมเป็นผู้เจริญ ผู้จังธรรมเป็นผู้เสื่อม นี่นะ มันตรงกั๋นข้ามโลก ผู้ใดจังธรรม รังเกียจธรรม ธรรมในตี้นี้ก็หมายถึงธรรมะนะ เออ บ่ใจ้กัมปีร์ตี้ตุ๊เจ้ากำเตสน์นั่น บ่ใจ้นะ เออ หมายถึงธรรมะตี้มันเป๋นกฎของสากลน่ะ มันอยู่กับโลกนี่ เออ ใผทำต๋ามนี่ ถ้าใผทำต๋ามนั่นก็จะได้ผล ทำคุณงามความดีก็ได้ผลคือความสุข ถ้าทำบ่ดี กึ๊ดบ่ดี อู้บ่ดี ผลออกมาก็คือความตุ๊กข์ นะ อันเนี้ยตี้เปิ้นเรียกว่าเป๋นอมตะธรรม ไม่ต๋าย ไม่เปลี่ยนแปลงไปต๋ามยุคต๋ามสมัย อย่างคืนวันนี้ต้านตังหลาย ได้ยินได้ฟังอยู่ ตุ๊เจ้าตี้ก่ำลังอู้อยู่ในเวลานี้ จื้อว่าตุ๊เจ้าว่าตุ๊ลุงดอย ตุ๊ลุงดอย ใผตี้ก่ำลังเปิดวิทยุฟังใหม่ๆ ตุ๊ลุงดอยเน่อ ตุ๊ลุงดอยก็มีเบอร์โทรศัพท์อยู่เหมือนกั๋นเน่อ แหมบ่บึด ถ้าท้ายๆ รายก๋านจะโทรมาอู้มาจ๋า มาปรึกษาหารือ มาท่องมาถาม โทรมาแจ้งรายก๋าน ก๋านฮับฟังเป๋นจาใด สถานก๋ารณ์บ้านเมืองเป๋นจาใด พายุบัวลอยบัวลมไปเถิงไหนแล้ว มาเถิงไหนแล้ว เนี่ยเนาะ ลักกะซ่าลักกะแซ่มันไปเถิงไหนแล้ว ปี้น้องตังแม่สาย อ้าว โต้ วันพูกวันฮือนี่ก็เต๋มตี้อะเน่อ แม่สาย เอ็นดู เอ็นดู น้ำนี่เปียงต๊องสะพานปู้นน่ะ ปี้น้องจาวบ้านก็ปากั๋นแป๋งผนังกั้นไว้ติ๊กๆ เอาจ๋นเถิงต๊องสะพาน เอ็นดูเนาะ รถแมคโครตึงบ่ได้ไปไหน อยู่ ถ้าจะอยู่หั้นน่ะ วันค่ำคืนฮุ่ง คอยจกเอาขี้เหยื่อตังวันตก เอามาขว้างตังวันออก ปู้นน่ะ ก็ลงไปตังน้ำแม่สาย ล่องไปตังวันออกปู้นน่ะเน่อ ขี้เปอะขี้ปง น้ำมันซดเข้าไปในบ้านในจอง ในตะล่างก๋างควง บ่ใจ้ไปก้าน้ำ มันก็เอาขี้เปอะไปตวย โอ้ หันแล้ว กึ๊ดใจ๋ฮอด ถ้าน้ำแห้งแล้วขี้เปอะมันค้าง เกิ่งตะล่าง เกิ่งก๋างควง เกิ่งก๋างกอง เนี่ยจะได้ ก็เอารถดั้ม รถแมคโครอย่างนี้ รถไถ มาถอยออก ถอยออกเนาะ ถ้าถอยออกระยะวันสองวันนี่ เกิดวันพูกวันฮือมันตกมาแถม มันก็ไหลเข้าปิ๊กไปอย่างเก่าแถมเนาะ เนี่ยหมู่เฮาตังหลายตี้อยู่ห่างจากแดนอันตรายนี่ เปิ้นเรียกว่าอยู่ในประเทศอันอุดมสมบูรณ์ อยู่ในประเทศอันดี เป๋นมงคลประเทศ เป๋นตี้อยู่อันเป๋นมงคล พยายามฮักษาไว้ ตี้อยู่ดีแล้ว บางคนได้ตี้อยู่ดี บ้านดี เฮือนดี ก๋านคมนาคมดี น้ำท่าอุดมสมบูรณ์ เป๋นไปต๋ามฤดูกาลดี ถนนหนตางดี ปื้นตะล่างก๋างควงก็บ่มีขี้เปอะขี้ปวงมาขำมากา นองก็นอง ไหลผ่านไปบ่ได้เนี่ย เรียกว่าเป๋นสถานตี้อันเป๋นมงคลนะ จ๋ำไว้นะ เป๋นสถานตี้อันเป๋นมงคล สถานตี้ดี ป้อเฮา แม่เฮา อุ๊ยเฮา พระกุลมูลเหง้าของเฮา ได้มาจับจอง ได้มาซื้อมาอยู่ในตี้อย่างอี้ เป๋นภูมิปัญญาของเปิ้น ภูมิปัญญา บวกกับบุญเก่าบุญหลัง เนาะ บุญปามาวาสนาปาส่ง หื้อได้อยู่สุขสบาย แต่บางคนบ่ได้สำนึกเถิงความสุขความสบายตี้ได้ฮับ มองเฉยๆ บ่หันคุณค่า ปุ้น ถ้าเปิ้นปาไปอยู่ในตี้อันบ่มีมงคลน่ะ แล้วก็จะไปว่าหื้อเปิ้นละทีนี้ แต่พอเปิ้นปามาอยู่ในตี้อันเป๋นมงคลนี่ บ่ใค่กึ๊ดตึงหาเปิ้น บ่ได้ตานขันข้าวขันน้ำไปหาวันพระวันศีล บ่ได้ไปใส่บาตรหยาดปก บ่ได้ไปใส่ขันข้าวตอกดอกไม้ บ่ได้ไปนั่งฟังเตสน์ฟังธรรม บ่ได้ไปร่วมไหว้พระสวดมนต์กับเปิ้น โอ้ ลืมตี้อันเป๋นมงคล มาได้ดีแล้ว ได้อยู่ดีกิ๋นดีนอนดีหลับดี ไปดีมาดี ดีทุกอย่าง แต่ลืม ลืมสร้างความดีเพิ่มเติม ตี้เฮาดี ตี้เฮาได้ดีเถิงมื้อเถิงวันนี้ เป๋นผลตี้เฮาทำไว้ในอดีตจาติปางก่อนปางหลัง อยากหื้อเฮาได้มีสมบัติ เข้าของเงินทอง เครื่องรางของใจ๊ เครื่องอำนวยความสะดวก ใค่ได้อะหยังก็ได้ ได้ง่ายๆ บ่ยากเต้าใด คันกึ๊ดใจ๋ว่าใค่ได้ก็ตึงได้อะ เนี่ย เอาทำเอาเล็กๆ น้อยๆ ก็ตึงได้ แสดงว่าบุญมีนัก บุญก้ำบุญจู บุญนำบุญหนุน หื้อมีความอบอุ่นม่วนอกม่วนใจ๋ แต่ละอุ้ยเนาะ เถิงมื้อเถิงวันนี้ ถ้าเฮาบ่ทะเยอทะยานเกินไปน่ะ เฮามีความสุขขนาดนัก นอกจากว่าไปทะเยอทะยานไขว่คว้าจ๋นเกินไปเต้าอั้นน่ะ ความสุขมันก็หายไปเหีย มันหายไปพร้อมกับความทะเยอทะยานนั่นน่ะ อายุ 70 80 แทนตี้จะได้หยุดได้ยั้งพ่อง มาหยุดไปยั้ง หัวกุดบ่าเก้า หัวตากฟ้าหน้าตาก หลังตากฟ้าหน้าตากแดดตากลม หวังว่าจะได้ร่ำได้รวย เป๋นเจ้าของเงินล้าน บุญยังบ่เถิงเตื้อ เนี่ยจะใดก็ได้อะ ก็เยียะไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดใบบัวเปียงอั้น มันบ่เดือดร้อน ตั๋วเองบ่เดือดร้อน ลูกเต้าหลานเหลน บ่ไปควักไปจีเขา ใค่ได้อันนั้น ใค่ได้อันนี้ ถ้าเขาถาม โอ้ย เอาหยังพ่อง ใค่ได้หยังบอกมาเต๊อะ ถ้าอย่างอี้นี่ โล่งอกโล่งใจ๋อยู่ แต่ถ้าผ่อเขาแล้ว หน้างอคอหัก ยังปาก หน้าสับตับงอ ยังปากหัก ปากบึนปื้อลือ ต๋าหมับหมับหมับ เอ๊ะ จะไปขอเหมือนหยังเขาเน่อ อย่างอั้นนะ เถิงมีเขาก็ตึงบ่หื้อ เพราะมันแสดงออกตึง แสดงออกตางตี้บ่ดีหั้นละ นะ อดกั้นอดอยากกิ๋นไปเต๊อะ อยู่ไปกิ๋นไป ต๋ามบุญต๋ามกรรมของเฮา ตี้เขามาเกิดกับเฮานั้น เพราะเขาเลือกแล้วลู ว่าจะต้องมาเกิดกับเฮา เฮาก็เลือกแล้วเหมือนกั๋นนะ เฮาก็จะต้องเอาเขา ใค่ได้คนแบบเนี้ยมาเป๋นลูกเป๋นเต้า แต่กะ ถ้าบ่ใค่ได้มันไปมาหาเฮาได มันไปมาเกิดตวยเฮาอยู่ได ก็เพราะเฮาใค่ได้มันน่ะกะ มันเถิงได้มาหาเฮา มาเกิดกับเฮา อยู่กับเฮา กิ๋นกับเฮา ก็ใซ้หนี้ใซ้สินกั๋นไป จ๋นกว่าจะหมดสิ้นหนี้หมดสินไปข้างนึ่ง ถ้าต๋ายเหียก่อนก็แล้วไป ถ้าบ่ตันต๋ายเตื้อก็ชำระหนี้สินกั๋นต่อไป หนี้บุญหนี้คุณ หนี้บาปหนี้กรรม หนี้เวรหนี้วิบาก อันน่ะ อยู่ไปเอี้ย อุ้ย เออ จะไปน้อยอกน้อยใจ๋ จะไปต่ำก้อยน้อยใจ๋ มีหยังก็กิ๋นหัวไป ถ้าเดือดร้อนหยังนักหนา จิลาบแก๋งอ่องก็กิ๋นไปเต๊อะ เออ น้ำพริกน้ำพง อันใดดีๆ ลำๆ ก็ใค่กิ๋น ก็ใค่กิ๋นลำๆ คนเยียะเอาคนเดียว ถ้าไปซื้อกาดซื้อลีมันตึงอย่างนั้นน่ะ ผ่อมีก้าไขก้ามันเปื้อพระ เนาะ แก๋งสะปะแก๋ง เขาต้องตักน้ำต๋าลเข้าใส่หื้อได้ มันจะต้องหื้อหวานจ๋นได้ เออ มันจะได้บ่ฮู้ มันรสชาติของเขามันอย่างอั้นเหียแล้วเว้ย ลิ้นของเขามันได้ฮับรส ถ้าบ่หวานนี่กิ๋นบ่ได้ บ่ลง ต้องมีหวาน แต่ก่อนเฮานี่ จะหวานนี่มันต้องหวานกับหน่วยไม้ต้นไม้ หวานกับพืชกับผักปู้นโล เออ บ่ใจ้มาหวานเอาเครื่องปรุงแต่งอย่างปัจจุบันนี่ เออ ถ้าใค่กิ๋นหวานก็เอาอันนั้นน่ะ เอาหยังก็ ของตี้มันเป๋นพืชตี้มันหื้อความหวานน่ะเนาะ เออ ก็เอามาแก๋ง มายำ มาต้ม มาลวกกิ๋น กิ๋นดิบก็ยังได้ อย่างชะเอมนี่เนาะ กิ๋นดิบก็ได้ ใบมัน เอามากับน้ำพริกป๋าก็ได้ บางทีก็ขมจ่อมล่อม หวานก็ หวานก๊อกล็อกไว้ ผักมันป๋ากา ผักอะหยังก็ เอาผักมันป๋า ผักอะหยังนั้น เออ ใบบ่ากอก ยอดบ่ากอกนี่ก็ส้มจ่อมล่อมไว้เนาะ เออ ว่าไปว่ามา ตะวาได้ของกิ๋นกับญาติโยมจ๊าดนัก ปะโต ปะโต เออ ไปตะวานี่ไปร่วมงานตี้วัดบรรพตสถิต ได้เวลาแล้วไปฉันเพล ปาดโตโต ธัมโม สังโฆ พุทโธ เมนาโถ ของกิ๋นมีนักขนาดนัก ปอบ่มีตี้จุตี้จ้ำตี้วาง ซ้อนกั๋นก็มี เออ อันใดตี้จิตี้จ้ำแล้วก็เอาอันใหม่มาซ้อนเข้าไป เออ ตุ๊ลุง เออ ต้านอาจ๋ารย์มหาสมชาติว่า โอ้ ตึงวันบ่ใจ้อย่างอี้เน่อ อี้ว่า เออ เป๋นต๋าครูบาศรีวลี เออ มาจากหลายตี้หลายแห่ง เปิ้นพกพระศรีวลีไปตวย ของกิ๋นตะวานี่จึงนักขนาดนัก ตังในโฮงฉันก็นัก ตังนอกก็หลาย เออ โฮงทมโฮงทาน ตะวานี่เอาข้าวผัดน้ำปู๋ไป แม่เอ้ย บางคนเซาะหาข้าวผัดน้ำปู๋ มีไหนข้าวผัดน้ำปู๋ยังบ่หัน เออ อุ้ย ทีแรกก็จะมาผัดน้ำปู๋อะ มาเถิงเกิ่งก๋างตางละอ่อนเขาลืม ลืมน้ำปู๋ก็เลยไปเปียเอาไข่มา เอาไข่มาเจียวเนาะ ก็เลยข้าวผัดไข่เจียวไปเหีย บ่ได้กิ๋นข้าวผัดน้ำปู๋สักกำ ตุ๊ลุงอั้น ตุ๊ลุงรองเจ้าคณะอำเภอเมืองปาน มันจั้งมีแต๊บ่ตุ๊ลุง ข้าวผัดน้ำปู๋ จะไปจิมผ่อสักเตื้อแล้วมันลำหมกใดเนี่ย เนี่ยคนเดียวก็ได้ตุ๊ลุง ตุ๊อุ้ย ก็เอาข้าวหุงมาหั้นเนาะ ขวดน้ำปู๋เข้าใส่ คนๆๆ หื้อมันเข้ากั๋นก็กิ๋นนะกะ ฉันนะกะ น่ะ ข้าวผัดน้ำปู๋ลูกเนาะ ว่าเล่นเอาม่วนบ่ดาย ญาติโยมตังหลาย ไปมีก่อ บ่มี ว่าหื้อมันสะดุดหู แปลกหู เออ ฟังแล้วมันแปลกดี เออ แล้วก็สร้างจุดสนใจ๋ ไหนผ่อเลาะข้าวผัดน้ำปู๋ เนี่ยเนาะ เออ ตะวานี้ก็ม่วนดี ม่วนในตางธรรม ได้ฟังเตสน์ฟังธรรมหลายผูกหลายกั๋น เพราะว่าเตสน์มหาจาติเวสสันดร ยกสุดท้าย ยกสุดท้าย ก็คือเปิ้นได้เตสน์มาสามยกแล้ว ยกนี้เป๋นยกตี้สาม ตะวานี่ต้านพระคุณเจ้า ต้านเจ้าอาวาสบ่ได้อยู่สักกำ ติดภารกิจนิมนต์ เอ้ย นิมนต์ว่า ติดประชุมงานใหญ่ของอำเภอ เปิ้นเป๋นประธานอำเภอนี่ ก็เลยบ่ได้ร่วมงานตั้งธรรมสักกำ แต่ก็เปิ้นก็ฮับฮู้แหละเนาะ เพราะว่าเป๋นกิจกรรมของเปิ้น ยังดีตี้มีต้านมหาสมชาติ ชาตะปัญโญ บริหารแตน พร้อมกับพระสงฆ์องค์สังฆเจ้า ในวัดบรรพตสถิต และวัดเหนือวัดใต้ไปจ้วยกั๋น ก็คงจะผ่านป๊นไปด้วยดีอะเนาะ ตะวานี่ ต๋อนท้ายมาเขาแห่พระเวสสันดรเข้าเมือง โอ้ บ่ตันได้ร่วมกับเปิ้นสักกำ แห่พระเวสสันดรเข้าเมือง ปะโถ ฟ้อนกั๋นหยับ หยับ หยับ ในลานตี้เปิ้นจัดหื้อมีก๋านฟังเทศน์นะ ทุกตี้อะ ถ้ากั๋นสุดท้าย ถ้าพระเวสสันดรจะเข้าเมืองแล้ว เปิ้นก็ฟ้อนกั๋น ฟ้อนแอะ ฟ้อนแอ่น ฟ้อนด้วยความปีติยินดี ดีอกดีใจ๋ ตี้พระเวสสันดรจะปิ๊กมาครองบ้านครองเมือง พร้อมกั๋นนั้น จ๊างปัจจัยนาเกณฑ์ ตี้เจ้าเมืองกลิงกราชได้ยืมไป ไปขอฟ้าขอฝน ก็ได้ฝนตกต้องต๋ามฤดูกาลในเมืองกลิงกราช เจ้าบ้านเจ้าเมืองก็เลยเอาจ๊างมาคืนหื้อ พร้อมกับพระเวสสันดรปิ๊กลุกจากเขาวงกตเข้าบ้าน ทุกสิ่งทุกอย่างตี้บ่ดีตังหลายแลก็กลับก๋ายเป๋นดีขึ้นมา อันใดตี้มันตุ๊กข์มันยากมันลำบาก มันอดมันกั้น ก็มั่งมูลตุ่นเต้าขึ้นมา ด้วยบารมี ด้วยปารมีของพญาเวสสันดร เปิ้นได้บำเพ็ญปารมีจาติสุดท้าย จาติสุดท้ายก็คือได้บำเพ็ญตานะปารมี ในพระเวสสันดร ในเรื่องของเปิ้น เปิ้นหื้อตานทุกสิ่งทุกอย่าง เพราะว่าเป๋นยอดตานครั้งสุดท้ายของเปิ้นละ พอต๋ายจากพระเวสสันดร มาอยู่ครองเมือง อายุเปิ้นได้ 120 ปี๋ก่อนนะ กว่าเปิ้นจะต๋าย สิ้นชีพวายชนม์จากเมืองเจตุดร เจตุตรนคร แล้วก็ไปเกิดบนสรวงสวรรค์ ไปเสวยทิพย์วิมานความสุข อยู่ในทิพย์วิมานบนสรวงสวรรค์จั้นดุสิต อยู่ได้หลายมื้อหลายวันหลายขวบหลายปี๋ จะเป๋นกี่ขวบกี่ปี๋นั้น ลืมไปเหีย อยู่บนสรวงสวรรค์ปู้นนะ จั้นดุสิต เป๋นเทพบุตรมีบริวารมากมาย จ๋นกระทั่งมาเถิงยุคของยุคเฮาปัจจุบันเนี่ย เมื่อ 2,000 กว่าปี๋หื้อหลัง พระเวสสันดรเทพบุตร ก็ได้จุติจากสวรรค์จั้นดุสิต ลงมาปฏิสนธิในต๊องของพระนางสิริมหามายา พระนางสิริมหามายา ตี้เป๋นอัครมเหสีของพระเจ้าสุทโธทนะ พระเวสสันดรเข้ามาอยู่ในต๊องของเปิ้น ได้9 เดือน 10 เดือนขวบไขว่ พระนางสิริมหามายาก็เกิด ความฮู้สึกว่า เอ๊ะ ต๊องของเฮาก็แก่ขึ้น แก่ขึ้น อยากกึ๊ดเติงหาป้อ กึ๊ดเติงหาแม่ อยากจะไปเยี่ยมป้อเยี่ยมแม่ ก่อนตี้จะคลอด ใจ๊ภาษาจาวบ้านเน่อ ก่อนตี้จะคลอด เปิ้นว่านะ แต๊จริงอย่างใดบ่ฮู้ เปิ้นว่าผู้หญิงตี้ตั้งท้องนี่ เวลาใก้จะคลอดนี่ จะกึ๊ดเติงหาป้อหาแม่ กึ๊ดเติงหา สามี กึ๊ดเติงหาป้อหาแม่ กึ๊ดเติงหาผู้ตี้ เป๋นตี้จั้งตี้เปิ้งอะเนาะ เพราะว่านึ่งแม่มาร สองควานจ๊าง แม่มาร ควานจ๊าง กับ มาหยังแถมก่อ คนเหล่อไม้อีกอะเนาะ หมู่นี้นี่เป๋นอาชีพตี้เสี่ยง แม่มาร ควานจ๊าง แม่มารนี่เวลาเกิดนั้นอันตรายนัก แต่ก่อนนั้นมันเกิดแบบธรรมชาติ อันตรายนัก ถ้าเกิดว่าออกมาผิดรูปผิดร่างผิด หัวผิดหางก็อันตราย หรือบางที กั๋วว่าอันตรายนั้นจะเกิดขึ้นกับตั๋ว กั๋วจะบ่ได้หันหน้าป้อหน้าแม่ ก็เลยเติงหาป้อหาแม่ เวลาตั้งครรภ์แก่ๆ ขึ้นมา อันเนี้ยแต้มแต้มหัว ตุ๊ลุงบ่เป๋น ตุ๊ลุงบ่ได้มารกำเตื้อ พระนางสิริมหามายา ในเมื่อ พญาเวสสันดร อดีตพญาเวสสันดร เข้ามาอยู่ในพระครรภ์แล้ว ก็กึ๊ดเติงหาบ้าน ก็จึงอำลา เข้าไปอำลาพระเจ้าสุทโธทนะ ผู้เป๋นพระสวามี บอกว่าพระสวามีตี้ฮักและเคารพสูงสุด หม่อมฉันกึ๊ดเติงหาพระบิดาพระมารดา และพระประยุรญาติผู้ใหญ่ ก่อนตี้จะทรงประสูติ ก่อนตี้จะคลอด จะเกิดลูกเนี่ย ขอหื้อข้าได้ไปหันหน้าป้อหน้าแม่ หน้า ป้ออุ๊ยแม่อุ๊ย จะได้เป๋นก๋ำลังอกก๋ำลังใจ๋ พระเจ้าสุทโธทนะเปิ้นก็ฮู้เถิงจารีตประเพณี แล้วก็ความต้องก๋านของอัครมเหสี ก็จึงทรงอนุญาต เออ เธอจะไปก็ไป รีบไปรีบกลับเน่อ ได้ปะหน้าปะต๋ากั๋นแล้วก็เข้าใจ๋ปิ๊ก พระเจ้าสุทโธทนะก็ปั๋นโจคปั๋นปอนหื้อ พระนางสิริมหามายาตี้ มีท้าวเวสสันดร อดีตพระเวสสันดร ตี้เป๋นเตวบุตร ลงมาประดิษฐ์อยู่ในต๊องของพระนางสิริมหามายา เดินทางไปใก้จะเถิง เมืองเทวทหนครละ มีสวนหลวง มีสวนหลวง สวนหลวงก็คือตี้พักผ่อนหย่อนใจ๋อะเนาะ อย่างกับสวนหลวงหมู่เฮานี่ก่ะ สวนหลวง เหมือนกับรีสอร์ทนี่ก่ะเนาะ โอ้ สถานตี้อันร่มรื่น ก็จึงบอกหื้อขบวนตี้นำพาเข้าไปพักตี้ปื้นต้นไม้ ต้นไม้สาระ ไปพักอันใดสักกำก็ฮู้สึกว่า เอ๊ะ นี่หมู่สนมนางในตังหลาย ฮู้สึกว่าต๊องของสันมันซักจะปั่นป่วนละ ลมกำมัสวาท มันมาแสดงอาก๋านละ เดี๋ยวพวกเธอตังหลายจัดสถานตี้หื้อหน่อย พระนางสิริมหามายาก่ำลังลุกจะหื้อเขาจัดสถานตี้ ก่ำลังยืนเกาะกิ่งไม้อยู่ ในเวลาเดียวกั๋นนั้น คนเมืองเฮาว่าลมกำมัสวาทเนาะ ก็เข้ามาในพระท้องในพระครรภ์ของเปิ้น ดันถีบเอากุมารน้อยตี้อยู่ในต๊องของเปิ้นนั้น เกิดออกมา เกิดออกมา ลักษณะก๋านเกิดของเปิ้น รายละเอียดเป๋นอย่างใดบ่ฮู้ละ แต่ว่าพอเปิ้นเกิดป๊นจากต๊องป้อต๊องแม่ออกมาแล้ว พอเท้าเปิ้นเหยียบ พระบาทเปิ้นเหยียบกับผืนปฐพี บ่ตันได้เหยียบผืนปฐพีก็มีดอกบัวขึ้นมาฮับ ดอกบัวใหญ่ๆ นะ ใหญ่เต้ากับองค์ขะลงองค์มือเนี่ยก่ะเนาะ จะหมอกเต้าด้งเต้าหึงนี่ก่ะ จะเต้าด้งก็ใหญ่ไป เต้าถาดอี้เนาะ เต้าถาดใบน้อยน่ะ เป๋นดอกบัว ขึ้นมาฮับ แล้วก็พอเปิ้นย่างไปแถมก้าวนึ่ง ก็ดอกบัวก็ผุดขึ้นมาแถม จ๋นกระทั่งเปิ้นย่างไปได้เจ็ดก้าว เปิ้นก็หยุด พร้อมกับจี้มือขึ้นตังบน บอกหื้อหมู่สนมนมในตังหลาย คนตี้อยู่ใก้ๆ บริเวณนั้น หื้อได้ฮับทราบว่า ท่านตังหลายโปรดฮับทราบ ฮัลโหล เสียงก้องกังวาน แจ๋ว เสียงละอ่อนน่ะเนาะ เฮาเกิดมาในชาตินี้เป๋นชาติสุดท้ายของเฮาแล้ว เฮาจะบ่เกิดแถมต่อไป ก๋านเกิดของเฮาเป๋นครั้งสุดท้าย เฮาเป๋นผู้ตี้ยิ่งใหญ่ตี้สุดในโลก บ่มีใผตี้จะมาเทียมเต้ากับเฮาได้ อันนี้เปิ้นก็ประกาศออกมา อสังวิสุโล ปุสสะภุพะ เอาคาถาต๋อนนี้ก็ได้เน่อ เมื่อประสูติตี้ก๋างตางตี้สวนลุมพินีวัน พระเจ้าสุทโธทนะทรงฮับทราบ ก็จึงมีพระบัญชาบอกหื้อปิ๊กพระนคร กลับมาพระนคร บ่ต้องไปละ พระนางก็เลยบ่ได้ไปเถิงปุ้นสักกำ ไปเถิงบ้านป้อบ้านแม่สักกำ ก็เลยปิ๊กมาพระนคร พระเจ้าสุทโธทนะดีอกดีใจ๋ ตี้ได้ลูกเป๋นป้อจาย น่าฮักน่าเอ็นดูเหมาะขนาด แล้วก็มีรัศมีเปล่งปลั่ง มีความสวยสดงดงาม ถูกต้องต๋ามอักขระพยัญชนะทุกชนิดทุกประเภท พระเจ้าสุทโธทนะก็ใค่ฮู้ว่า ละอ่อนคนนี้ หรือพระราชบุตรของเฮานี่ โชคชะต๋าตังหน้าจะเป๋นอย่างใด ก็เลยเจิญปู่พราหมณ์หมอดูโหราศาสตร์ตังหลาย เข้ามาในพระราชวัง 108 คน ดู 108 คน เอามาเลี้ยงมาดูกิ๋นอิ่มหนำสำราญกั๋นแล้ว พระเจ้าสุทโธทนะก็จี้เอา จี้เอา จี้เอา เหลือแปดคน อันนี้เป๋นหัวกะทิสำหรับก๋านทำนายทายทัก เหลือแปดคน พระเจ้าสุทโธทนะก็บอกว่า ตี้เหลือจากเกินจากแปดท่านนี้แล้ว ก็ขอเจิญกลับบ้านได้ ขอบคุณทุกคนทุกท่านตี้มาแสดงความยินดี ต้อนฮับลูกของเฮา แปดคนนี้อย่าห้ามไปตี้อื่น เดี๋ยวอยู่ก่อน แปดคนนั้นพระเจ้าสุทโธทนะก็เลยบอกว่า ขอผ่อดวงชะตาราศีหื้อหน้อยเนาะ ลูกของข้าจะเป๋นจาใด พราหมณ์ตึงแปด หมอดูโหราจ๋ารย์ตังหลาย ตึงแปดคนนั้น เจ็ดคนนั้นก็มาปากั๋นตั๊กว่า ไหว้สามหาบพิตร มีอาญามิพ้นเกล้า เจ้าชายน้อยคนนี้มีคติเป๋นตี้ไปอยู่สองตาง นึ่ง ในอนาคต เขาจะได้เป๋นพระราชาผู้ยิ่งใหญ่ ครองบ้านครองเมือง เขาจะรวบอำนาจของก๋านปกครองบ้านปกครองเมือง เออ อีกอย่างนึ่ง ถ้าเขาบ่มีความประสงค์ตี้จะเป๋นพระราชามหากษัตริย์ เด็กน้อยผู้นี้อาจจะบวช จะหนีจากพระราชวังไปบวช เป๋นฤๅษีชีไพรอยู่ในป่าก็ว่าได้ ข้าพระพุทธเจ้าขอทำนายไว้สองตางพะยะค่ะ ตางนึ่ง ถ้าเขาฮักตี้จะอยู่ในฆราวาสวิสัย เขาจะได้เป๋นใหญ่เป๋นโต เป๋นพระเจ้าแผ่นดิน ยิ่งกว่าพระเจ้าแผ่นดิน อันดับตี้สอง ถ้าเกิดเขาบ่เลือกตางนี้ เขาอาจจะไปบวชก็ว่าได้ พระเจ้าสุทโธทนะก็ถามพราหมณ์ตึงเจ็ดคน ตึงแปดคนนั้น เรียงลำดับไป คนตี้สองว่าจาใด หลังจากต้านดูแล้ว ดูลักษณะ ดูมหาบุรุษลักษณะของลูกเฮาแล้วเป๋นยังไง คนตี้สองก็ทายอย่างอั้น คนตี้สามก็ว่าอย่างอั้น มีคติเป๋นตี้ไปสองตางพะยะค่ะ มหาบพิตร เออ เหลือคนสุดท้าย เป๋นหมอดูตี้มีความเฉลียวฉลาด ปราดเปรื่องกว่าหมอดูทั้งหมดทั้งมวล แต่เป๋นคนหนุ่ม หนุ่มกว่าเปิ้นหมด อันตี้ว่าปราดเปรื่องกว่านี่คือ ถ้าเทียบแล้วนี่ หมอดูคนนี้หนุ่ม แต่ว่าหมอดูตึงเจ็ดคนนั้นเป๋นผู้ชราละ เมื่อหมอดูคนนี้หนุ่ม มีแววในก๋านฉลาดปราดเปรื่องมาก ก็จึงได้ทำนายทายทัก บอกพระเจ้าสุทโธทนะว่า ไหว้ทูลสามหาบพิตร พระอาญามิพ้นเกล้า หม่อมฉันขอทำนายอย่างเดียวพะยะค่ะ พระเจ้าสุทโธทนะว่า อย่างเดียวนั่นคืออะไร หมู่นั้นเปิ้นทำนายเป๋นสองตางหมดนี่ แล้วต้านจะทำนายเป๋นตางเดียวคือตางใด บอกมา พระเจ้าสุทโธทนะบอกหื้อหมอดูคนสุดท้าย หมอดูคนสุดท้ายนี่มีจื้อว่าอัญญาโกณฑัญญะ อัญญาโกณฑัญญะก็เลยบอกว่า ไหว้สาฝ่าบาท กุมารผู้นี้มีคติไปในตางเดียว คือ หนีไปบวช ไม่มีตางอื่นพะยะค่ะ เขาไม่รับราชการ ไม่รับราชสมบัติ เขาไม่ยินดีที่จะครองเรือน เขายินดีที่จะเข้าบวชเพื่อจะแสวงหาโมกขธรรม แสวงหาตางหลุดพ้น เอาละ พระเจ้าสุทโธทนะ ต๋อนนี้จั่งกะลากั๋นละ เอาอย่างใดดี เจ็ดคนนั้นทำนายเป๋นสองตาง สำหรับป้อหมอคนนี้ทำนายตางเดียว บวชอย่างเดียวพะยะค่ะ เขาไม่มีตางเป๋นอื่น เอา พระเวสสันดรไปเกิดเป๋นเทพบุตร อยู่ในจั๊นดุสิตสวรรค์ มาปฏิสนธิในพระครรภ์ของพระนางสิริมหามายา ไปเกิดตี้สวนลุมพินี ระหว่างบ้านตั๋วเองกับบ้านฝ่ายสามี แดนต่อแดน แล้วก็ปิ๊กมาสู่พระนครเหมือนเดิม ก็คือมาตี้สู่พระนครตี้พระเจ้าสุทโธทนะ ตี้เป๋นพระสวามี เกิดได้ 5 วัน เกิดได้ 5 วัน เอ ว่าจาใดตุ๊ลุง 5 วันนี่ แม่เปิ้น พระนางสิริมหามายาทิวงคต ต๋าย เกิดได้ 5 วันน่ะ แม่เปิ้นต๋าย 5 วันก็ว่า 7 วัน โอ้ มันลืมไปแล้วเนี่ย ถ้าบ่ห้าก็เจ็ดเนี่ย บ่เจ็ดก็ห้า บ่ห้าก็เจ็ดเนี่ย 75 57 เออ เกิดลูกได้ 5 วัน แม่เปิ้นทิวงคตต๋าย เออ พระราชกุมารก็เลยเป๋นกำพร้า กำพร้าแม่ เพราะแม่เปิ้นต๋ายเหียนี่ แม่นน่ะเนาะ เกิดได้ 5 วันตี้แม่เปิ้นต๋าย เกิดได้ 7 วัน ฮ้องหมอโหราตังหลายมาทำนาย ถ้าผิดพลาดก็ ขอท่านพระคุณเจ้าจ้วยอธิบายหื้อญาติโยมจิ่มเน่อ อันใดถูก 5 วันต๋ายก็ว่า 7 วันต๋าย แม่ของเปิ้นน่ะ ลืมไปหั้นละ เมินล้ำ ซ้ำบ่ได้ทบทวนเนาะ มาเถิงก็มาเล่า เออ ถ้าบ่ 5 วันก็ 7 วันเนี่ย แม่เปิ้นต๋าย เป๋นกำพร้าลูก เออ เป๋นกำพร้าแม่ พระเจ้าสุทโธทนะ ผู้เป๋นพระราชบิดา บ่อาจตี้จะหื้อละอ่อนน้อยอยู่เปล่าเปลี่ยวเดียวดาย โดยขาดแม่บ่ได้ ก็จึงไปขอเอาพระนางประชาบดีโคตมี หรือว่ามหาโคตมีประชาบดี ซึ่งเป๋นพระน้องนางเธอของพระนางสิริมหามายา เออ เป๋นพระน้องนาง มีศักดิ์เท่ากับว่าเป๋นน้าของกุมารน้อยผู้นี้ เออ กุมารน้อย ตี้เปิ้นตั้งจื้อไว้ หื้อพราหมณ์ตั้งจื้อว่าสิทธัตถะ เนี่ย ระหว่างตั้งจื้อกับอันแม่เปิ้นต๋ายเนี่ย นี่ อันใดเจ็ด อันใดห้า บ่ฮู้ ลืมไปหาละ เออ แม่เปิ้นต๋าย ไปเกิดบนสรวงสวรรค์ เป๋นเทพบุตร เทพธิดา พระเจ้าสุทโธทนะกั๋วละอ่อนจะไร้ตี้เปิ้ง ขาดความอบอุ่น จะจู๋ก้าแม่นาง แม่เลี้ยงนางนม มันก็ผลัดเปลี่ยนกั๋น บ่แน่นอน บางคนก็ใจ๋ดี บางคนก็อารมณ์บ่ดี ถ้าปะใส่คนอารมณ์ดีก็ใจ๋ดีไป ถ้าปะใส่ปี้เลี้ยงแม่เลี้ยงตี้อารมณ์บ่จอยก็อย่างว่าน่ะ อย่างตี้เฮาหันในยูทูบ ในโซเชียลอย่างต่างๆ เนี่ย ตี้เขาเอาอ่อนไปเลี้ยงศูนย์เด็กอะเนาะ ถ้าไปปะใส่ครูอารมณ์บ่ดีก็บุบก็ตี๋ก็นี่ แต่ก็เลย พระเจ้าสุทโธทนะก็เลยไปขอเอาพระนาง มหาประชาบดีโคตมี ซึ่งเป๋นพระน้า เป๋นน้องของแม่ เอามาผ่อกอยดูแล เป๋นแม่น้า เป๋นน้าแม่ เป๋นแม่น้า นี่ก้าตี้เฮาได้ยินกั๋นตึงมื้อตึงวันเนี่ย ถ้าป้อได้แม่ใหม่เปิ้นฮ้องว่าแม่น้า อันแต่ก่อนนั้นเปิ้นเอาน้าหรือเป๋นน้อง น้องสาว น้องภรรยา เอามาเป๋นแม่ของลูก ก็เลยเป๋นแม่น้า ผู้มีน้าเป๋นแม่ พระนางประชาบดีโคตมีก็ได้หื้อความฮักความเอ็นดูกับพระราชกุมารนั้น โดยจิตโดยใจ๋แต๊ๆ ด้วยความลึกซึ้ง ด้วยความฮักความเอ็นดูถนอมกล่อมเกลี้ยงเลี้ยงดูอย่างดี บ่ใจ้ว่าด้วยความรังเกียจรังงอนอะหยัง บ่ใจ้เฉพาะหน้าตี้อย่างเดียว ฮักตวย ตึงฮักตึงเอ็นดู พร้อมกับเป๋นหน้าตี้ตี้จะต้องเยียะต้องทำ เจ้าชายตี้ประสูติออกมานั้นได้รับก๋านเลี้ยงดูจากพระนางประชาบดีโคตมี จ๋นกระทั่งอายุได้ 36 เอ้ย อายุได้ 29 ปี๋ ดู อยู่ในพระราชวังอะนะ ไปศึกษาเล่าเรียนศิลปะวิทยาหยังต่างๆ จ๋นจบหมด พร้อมตี้จะเป๋นพระราชาละ เป๋นมกุฎราชกุมาร พร้อมตี้จะเป๋นพระราชา แหมบ่กี่วันตังหน้าเนี่ย พระเจ้าสุโธทนะจะสละราชบัลลังก์ จะหื้อเจ้าชาย อายุได้ 29 ปี๋ จะขึ้นครองราชสมบัติ คืนวันนั้นเจ้าชายนอนบ่หลับ ก็เลยจวนนายฉันนะ สหายคู่หู ผู้เกิดวันเดียวเดือนเดียวปี๋เดียวกั๋น มาเป๋นอำมาตย์เป๋นสหาย เป๋นผู้ฮับใจ๊ เป๋นเพื่อน เป๋นเพื่อนสนิทกั๋น นายฉันนะ จวนนายฉันนะหนีออกจากบ้านพระราชวัง ปู๊น ไปตี้ฝั่งแม่น้ำอโนมาณที ตี้ไหนไปฮู้ โอ้ ปากั๋นไปสองคนน่ะ พอไปเถิงฝั่งแม่น้ำอโนมาณที เจ้าชายสิทธัตถะ นี่ เป๋นไปอย่างตี้พระอัญญาโกณ เอ่ย เป๋นไปอย่างตี้ปู่พราหมณ์อัญญาโกณฑัญญะได้ทำนายไว้แต๊ลอ มีคติไปในทางเดียวคือหนีออกบวช พะยะค่ะ เนี่ย ก็เลยหนีออกไปบวช จวนนายฉันนะไป พอไปเถิงฝั่งแม่น้ำ ตั้งสัจจะอธิษฐานว่า ข้าพเจ้าจะขอถือเพศเป๋นบรรพชิต ถือบวชตั้งแต่นี้ไป เอามีดดาบตี้ติดตั๋วไปนั้น ตัดโมยผม เปิ้นเรียกว่า ตี้ในหนังสือเปิ้นว่า ตัดพระโลมาด้วยพระเกศา เอ้ย ไม่ใช่ ตัดพระโลมาด้วยพระขัน เนาะ ตัดพระเกศาด้วยพระขัน อีกอะ ว่ามันจ่างไอ้นั่น ตัดพระเกศาด้วยพระขัน ก็คือดาบ เปิ้น ถ้าจะไว้ผมเป๋นโมยอะ เป๋นโมยผมอย่างกับคนเฒ่าเก่า คนเฒ่าแม่ญิงก่อนตี้เปิ้นจั่งเอามัดจกผมไว้ตังหลังอะเนาะ นี่เปิ้นจะเอาไว้ตังก๋างกระหม่อม อธิษฐานเอาดาบตัดผม ตัดเสร็จเรียบร้อยแล้วก็เอาผมนั่นจ้งขึ้นไปตังบนอากาศ พญาอินทร์อยู่บนฟ้า เอาผ้าอบทองคำมาฮับเอาพระเกศา ไปไว้ยังบนสรวงสวรรค์ ไปไว้ตี้พระเกศแก้วจุฬามณีมหาธาตุ แล้วก็หันหน้ามาบอกหื้อนายฉันนะว่า ฉันนะสหายฮัก ฉันบวชนะ ฉันบ่ปิ๊กแล้วพระนคร ขอหื้อเธอปิ๊ก ไปบอกหื้อป้อหื้อแม่หื้อปู่หื้อย่าตังหลายเต๊อะว่า เฮานี่บวชหื้อแล้ว บ่ปิ๊กละพระนคร จะไปแสวงหาโมกขธรรม ธรรมอันสูงสุด ธรรมอันดีตี้สุด ธรรมอันเลิศตี้สุด ก็นายฉันนะก็ขัดก็ขัดบ่ได้ บอกว่า ข้าพระองค์บ่ปิ๊ก ถ้าพระกุมารบ่ปิ๊ก ข้าพระองค์ก็จะบ่ปิ๊ก เออ เจ้าชายก็เลยใจ๊ไม้ต๋าย ก็เลยถามว่า ฉันนะ เธอฮักฉันก่อ เธอฮักฉันก่อ บอกว่า เหนือเกล้าเหนือกระหม่อม ฮักตี้สุด ปะยะก่อ เออ ถ้าเธอฮักฉัน เธอจงทำต๋ามตี้ฉันบอก ปิ๊กไป ปิ๊กไปพระนคร เอาเครื่องราชบัลลังการอะหยังหมู่นี้ เอาเครื่องแต่งเนื้อแต่งตั๋วนี่ไปเหีย ก่ำลังจะขึ้นขี่ม้า ม้ากันทกะ เออ ฮู้ว่าเจ้าตั๋ว เจ้าของตั๋วเองบ่ได้ไป บ่ได้ปิ๊กบ้าน ก็เลยอกแตกต๋าย ฮิมฝั่งแม่น้ำอโนมานาที เออ ต๋ายแล้ว ม้าก็ต๋าย นายฉันนะจ๋ำเป๋นต้องเดินปิ๊กก่ะ เออ ม้าต๋ายแล้วนี่ กี่วันกี่เดือนไปฮู้ กว่าจะมาปิ๊กเถิงนครกบิลพัสดุ์ เมื่อเจ้าชายสิทธัตถะได้สละเพศฆราวาสวิสัย อธิษฐานเพศเป๋นบรรพชิต ถือบวช แล้วไปแสวงหาสัจจโมกขธรรม ไปยังสำนักของอาจ๋ารย์ตี้มีจื้อเสียงโด่งดังตี้สุดในยุคนั้นสมัยนั้น เมื่อไปเถิงก็ไปเข้าไปศึกษาเล่าเรียน ผ่านไปเป๋นคน เป๋นคน เป๋นคน ในตี้สุดเจ้าชายสิทธัตถะก็มาประเมินความฮู้ความสามารถด้วยตั๋วเองว่า โอ้ อันนี้ยังบ่ใจ้เตื้อ บ่ใจ้หนตางแห่งความหลุดพ้น บ่ใจ้หนตางตี้จะนำความสุขมาหื้ออย่างสูงสุด ก็จึงบ่ปอใจ๋ บ่ยินดีพอใจ๋ เต้าตี้ได้เฮียนมาน้อยเดียว ก็จึงบอกไปถามอาจ๋ารย์ว่า อาจ๋ารย์ อาจ๋ารย์หมดแล้วกา วิชาตี้จะสอนเดี๋ยวนี้ อาจ๋ารย์ก็บอกว่า โอ้ หมดละ บ่มีแหมตึกนี้ เจ้าชายสิทธัตถะก็เลยบอกว่า ถ้าจะอั้น ข้าพเจ้าจะขอปลีกจากต้านอาจ๋ารย์ จะไปเซาะแสวงหา หาคำตอบตี้หื้อได้นักกว่าตี้อาจ๋ารย์เกยหื้อข้าพเจ้า อาจ๋ารย์ก็โน้มน้าว โอ้ บ่ถ้าไปอะ อยู่ตวยกั๋นเนี่ย จ้วยอบรมสั่งสอนลูกศิษย์ลูกหาต่อไปเต๊อะ เจ้าชายสิทธัตถะบอกว่า โอ้ บ่ได้ จุดประสงค์ของข้าพเจ้านี่ ต้องก๋านจะแสวงหา ต้องก๋านหาคำตอบหื้อได้ว่า ทำไมคนเฮาเกิดมาจึงมีตุ๊กข์ หนตางตี้จะดับตุ๊กข์นั้นมันมีหรือไม่ เออ อย่างต้านตังหลาย ครูบาอาจ๋ารย์ได้สอนอยู่บ่าเดี่ยวนี้ มันก็ดับตุ๊กข์ได้เป๋นครั้งเป๋นคราว เหมือนกับ เหมือนกับเฮาเข้าอยู่ในมุ้ง ในขณะตี้อยู่ในมุ้งนั้น ยุงบ่ขบแต๊ แต่พอออกจากมุ้งมาเมื่อใด ยุงขบเมื่ออั้น ข้าพเจ้าบ่ต้องก๋านอย่างอี้ ข้าพเจ้าต้องก๋านว่า จะอยู่ในมุ้งหรือจะอยู่นอกมุ้ง ยุงจะต้องไม่กัด จะต้องมียาดีเข้าทา ยุงจะต้องไม่กัด เมื่ออาจ๋ารย์ทัดทานบ่ไหวก็ เออ ต๋ามอัธยาศัยเน่อ เธอก็ไปเซาะหาคนเดียวเต๊อะ ฉันก็มีได้เพียงเท่านี้ แล้วก็ลาอาจ๋ารย์ไป บำเพ็ญต๋นบำเพ็ญตั๋ว โดยมรรคมีองค์แปดเนาะ สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมากัมมันโต อย่างนั้นนะ เป๋นเวลา 6 ปี๋ หลังจากออกจากอาจ๋ารย์มาแล้ว ก็ได้บรรลุเป๋นอนุตตรสัมมาสัมโพธิญาณ เป๋นพระพุทธเจ้า เออ ตรัสรู้ชอบได้โดยพระองค์เอง ไม่มีใครเป๋นครูเป๋นอาจ๋ารย์ จึงได้จื้อว่าสยัมภู ผู้ตรัสรู้เองโดยชอบ จากนั้นอดีตเจ้าชายสิทธัตถะ อดีตพระเวสสันดร ก็ได้ประกาศพระพุทธศาสนา กำสั่งกำสอนของพระองค์มาเลยๆ ตั้งแต่วันตี้เปิ้นตรัสรู้ ตี้ปื้นต้นไม้สะหลีมหาโพธิ์ จ๋นกระทั่งเถิงวันตี้เปิ้นดับขันธ์ปรินิพพาน เป๋นเวลา 45 ปี๋ เออ ได้ประกาศพระสัทธรรมกำสอน หื้อคนป๊นจากความตุ๊กข์ หื้อคนปะกับความจริง หื้ออยู่ในโลกนี้ได้อยู่อย่างบ่มีความตุ๊กข์ หรือจะมีก็หื้อมีน้อยๆ หื้อมีความตุ๊กข์น้อยๆ เออ ละเสียได้ซึ่งความโลภ ละเสียได้ซึ่งความโกรธ ละเสียได้ซึ่งความหลง คนถ้าหากว่าละความโลภบ่ได้ ละความหลงบ่ได้ ก็ย่อมจะเป๋นอันตราย อย่างกับพุทธภาษิตตี้เปิ้นบอกว่า วิคติจฉานัง นะโมกะโลมะเส วิคติจฉานัง นะโมกะโลมะเส ท่านตี้ตัดความอยากเสียได้ ข้าพเจ้าขอกราบไหว้เลยทีเดียว เห็นบ่ นี่พระพุทธองค์ได้ละเหียแล้วซึ่งความอยาก อยากเป๋นโน่นเป๋นนี่ อยากดีอยากเด่น อยากเป๋นอะหยังก็ละได้หมด ก็จึงได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ตี้เรียกว่า ตี้เฮาว่ากั๋นนะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ เนี่ย อะหยัง อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน เป๋นผู้ถึงพร้อมด้วยวิชชาและจรณะ เออ วิชชาและจรณะ เป๋นผู้ละเสียได้ซึ่งธรรมตี้เป๋นอันตรายต่อตั๋วเองและต่อคนอื่น ก็คือเป๋นผู้มีศีล แล้วก็มีธรรมอันสูงสุดนั่นเอง หมู่เฮาตังหลายตึงมื้อตึงวันนี้ เฮาก็พยายามตี้จะเดินตวยเปิ้น เออ เดินตวยเปิ้น เอาบทสวดหยังต่างๆ เนี่ย มาศึกษา มาเล่า มาเฮียน มาพินิจพิจารณา อย่างตี้เปิ้นบอกว่า อะหยังก็ ลุทโธ ธัมมัง นะ ปัสสติ เมื่อความโลภเข้าครอบงำแล้ว ย่อมจะบ่หันธรรม เมื่อความโลภเข้าครอบงำแล้ว ย่อมจะบ่หันพระธรรม นี่ ความโลภคือความอยากได้ อยากมั่ง อยากมี อยากดี อยากเด่น ตี้ตั๋วเองบ่พึงจะได้อะ ตี้มันเกินความจ๋ำเป๋นอะ เมื่อความโลภเข้าครอบงำแล้ว เวลานั้นมีแต่ความมืดตื้อ โอ้ เมื่อความโลภเข้าครอบงำบุคคลใด เมื่อนั้นดวงจิตดวงใจ๋ของเขาจะมีความมืดตื้อ มองไม่เห็นคุณงามความดี มองไม่เห็นทางตี้ถูกเนาะ เอาใจ๋ตั๋วเองว่าละ บ่ว่าจะเป๋นความโลภ ความรัก ความรักก็เหมือนกั๋น เมื่อเข้าครอบงำบุคคลใดแล้ว เวลานั้นมีแต่ความมืดตื้อ มองไม่เห็นความจริง มันไปปิดบังปัญญาเหียแล้ว ความรัก ความโลภ ความโขดก็คือกั๋นเนาะ ความหลงงมงายในสรรพสเปซ อันนี้ก็ พระพุทธองค์ได้บรรลุอนุตตรสัมมาสัมโพธิญาณ เป๋นผู้ตรัสรู้ชอบได้โดยพระองค์เอง ไม่มีใครเป๋นครูเป๋นอาจารย์ จากนั้นพระองค์ก็เอาธรรมะตี้ได้บรรลุแล้วนั้น มาอบรมสั่งสอนพุทธสาวกตังหลาย หมู่เฮาตี้เกิดมาสุดท้ายเมื่อปายลูน ก็ได้ตั้งอกตั้งใจ๋ศึกษา อย่างน้อยๆ ก็หื้อฮู้ว่า พระธรรมของพระพุทธเจ้า ย่อมจะหื้อผลแก่ผู้ตี้ปฏิบัติต๋ามธรรม มีอานิสงส์อันยิ่งใหญ่ สำหรับผู้ตี้ได้ปฏิบัติต๋ามพระธรรม ก็ก้อยไส้ ก้อยเซาะ ก้อยปึด ก้อยหา เลือกเอา ว่าธรรมอันใดมันเหมาะแก่เฮา เหมาะแก่จริตนิสัยของเฮา ถ้ามันเป๋นธรรม ถ้ามันเป๋นสิ่งตี้ชั่วร้าย แต่เฮายังชอบอยู่ แต่เปิ้นว่ามันเป๋นพิษอะ มันอันตรายอะ เถิงเฮาบ่เจื้อ แต่เฮาก็ต้องฟังหูไว้หู จะไปเอาใจ๋ตั๋วเองว่าหื้อหมด ข้าตึงเจื้ออย่างเอี้ย ใผจะเจื้ออย่างใดต๋ามใจ๋เต๊อะ อันนี้ตัดก้อมศีลเปียง บ่ยอมฮับ แล้วก็คนประเภทนี้บ่มีความสุขเน่อ มีแต่ความกลัดกล่อนกลัดกลุ้ม รุมเร้าโดยไฟโลภะโทสะโมหะ ฮ้อนอยู่ตลอด ก็ฝากกั๋นเอาไว้เนาะ ป้ออุ๊ยแม่อุ๊ย ก็บ่ใจ้ได้มาสั่งมาสอน เผื่อว่าป้ออุ๊ยแม่อุ๊ยจะได้เอาไปบอกหื้อลูกหื้อหลานอี้ลูก ว่าพระพุทธเจ้าเปิ้นเป๋นมาอย่างใด เปิ้นจะได้ว่าต้องได้ไปเตสน์ธรรมมหาเวสสันดร เฮ้อ อย่างคอมพิวเตอร์มือถือละหมอ นี่เนาะ ขึ้นมานี่มาบๆ แล้วนี่ ตะกี้มันดับไปกำเน่อ แวบเอาอะ ถ้าจะดังอยู่ เดี๋ยวฟังผ่อกั๋นเต๊อะ ดีบ่ดีนั่งอู้คนเดียวบ่ได้ กู้งกเลย ฟังอยู่ ฟังอยู่ ได้อยู่ ได้อยู่ แม่นอะ เอ้า ประกาศอนุโมทนาบุญกับญาติโยมตังหลาย ผู้จุคน ตะวานี่ก็ได้ไปร่วมกิ๋น ฮ่วมกิ๋น ฮ่วมตาน ฮ่วมกิ๋นตวย ฮ่วมตานตวย ตี้วัดบรรพตสถิต เสียดายบ่ได้ไปอั้น ต ตังห้วยงูในอะ กับตี้อัน ตังเมืองปานน่ะ บ่ได้ไปจ้วยกิ๋นสลากกับเปิ้นสักกำ นาตี้แวะตี้เมืองปานเหียก่อนเนาะ ไปกิ๋นสลากเหียก่อน แล้วก็เข้าไปปู๊น เออ ก็จะบ่ตันแหละเมาะ ไปเถิงเมืองปานตั้ง 9 โมงป๋ายแล้วนี่ ถ้าจะไปแวะงานสลากเหียก็ไปปู๊นบ่ตันแหละเมาะ เพราะตะวานี่เอามันหยังไป เอากับข้าวกับป๋าไปตวยเนาะ เอาญาติโยมล่นตวยก้น ญาติโยมก็ปากั๋นล่นตวยก้นไป สองสามรถตู้ก็โล ไปเอาบุญ ก็อย่างตี้ตุ๊ลุงจวนนั่นน่ะ งานมหาเวสสันดรนี่ เมื่อมีงานต้องหาทาง ต้องหาทาง ไปฟั่งโทรเตื้อ บ่ได้เปิด ไปฟั่งโทรเตื้อ มันจะกี่โมงจ้างมัน เออ เดี๋ยวก่อนก่ะ อู้มันแล้วก่ะ อู้มันแล้วเดี๋ยวนี้ เนาะ งานเวสสันดรนี่นะ ถ้าเปิ้นตั้งตี้ไหน เปิ้นเยียะตี้ไหนนี่ หาโอกาสไปหื้อได้เนาะ ญาติโยมตังหลาย ต้องไปหื้อได้ เออ บ่ได้ไปด้วยตั๋วก็ขอหื้อไปด้วยใจ๋ มีก๋านสนับสนุนเปิ้น อย่างใดอย่างนึ่ง เพราะว่ามันเป๋นงานใหญ่งานหลวง เออ พระมาลัยเถระ ฮับพระบัญชาจากพระศรีอริยเมตไตรยเตวบุตร ลงมาบอกในมนุษย์โลก ตะวานี่ก็ไปร่วมงานกับเปิ้น ก็ไปปะกับศรัทธาญาติโยม หลายผู้หลายคน ปะแล้วก็ต่างผู้ต่างคนก็บ่ปะบ่ดาย ก็ใค่ร่วมบุญทำตานตวย บางพ่องก็มาร่วมฮอมโรงทานข้าวผัดน้ำปู๋ บางพ่องก็มาร่วมเป๋นเจ้าภาพโรงทานกาแฟ เนี่ย ตะวาเอากาแฟสดไปตวยลูก กดจู๋หั้น กิ๋นจู๋หั้น ก็มีหลายผู้หลายคนเนาะ ในขณะตี้ก่ำลังนั่งฉันข้าวอยู่ในโรงครัว ก็มีคุณโยมแม่ปะวลี อินสุวรรณ พร้อมด้วยครอบครัว ก็เอาซองมาถวาย จตุปัจจัยก็ถ้าจะอยู่ในหั้นน่ะ กี่บาทกี่สตางค์น่ะ เฮาบ่ว่ากั๋นนะ อุ๊ยเน่อ เออ ขออนุโมทนาก็แล้วกั๋น จตุปัจจัยก็เป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ก้าไฟแต่เจ๊าหัน 3,000 ป๋าย 4,000 ก่อนก้าหา เออ เขาเอาใบเสร็จไปเหน็บไว้ตี้เสาปู๊นน่ะ พร้อมกั๋นนั้นก็มีคุณโยมแม่ครูอารีพันธ์ ศรีวิริยะไมย นี่อยู่อำเภอเมืองงาว พร้อมโดยครอบครัว ลูกเต้าหลานเหลน จุผู้จุคน ก็ได้บริจาคจตุปัจจัยเป๋นก้าน้ำก้าไฟ ก้าจิปาถะ แล้วแต่ตุ๊ลุงจะเอาไปเยียะมาหยัง ก็ขออนุโมทนา ขอบคุณขอบใจ๋เน่อ ปี้น้องเมืองงาวหลายคนก่ะ แต่วันนั้นก็หันโอนเข้ามาตี้บัญชีของตุ๊ลุงดอยเนี่ย ขอร่วมเป๋นก้าน้ำก้าไฟตวยอี้หว่า อะหยังยิงยั่งยิงยั่ง มันลังแผ่นดินไหวเหรอกะ ก็ว่าเมาหัว เออ ถัดนั้นมาก็มีคุณโยม แม่ศรีนวล วงศ์ชุมพู แม่ศรีนวล วงศ์ชุมพู บ้านล่องกอก อันนี้บ้านล่องกอก ก็ได้ร่วมถวายซองมา ตุ๊ลุงจะบ่อ่านเสี้ยงเตื้อเน่อ เวลามันจะ เดี๋ยวคนเปิ้นโทรเปิ้นจะจ่มนะเมาะ แม่อุ๊ยศรีนวล วงศ์ชมพู บ้านล่องกอก ร่วมทำบุญมานึ่งซอง ถัดนั้นมาหมายมีป้อสลาน้อย แม่ย่าติ่งจอมฟอง อันนี้เปิ้นตานมีดตวย บ่ใจ้เหรอนี่ เออ ตานสลากมีดตวย ไอ้ก่า แม่นบ่แม่นบ่ฮู้เน่อ ได้ยินหันว่าเป๋นป้อสลา ป้อสลานี่ แม่ย่าติ่งจอมฟอง ร่วมทำบุญตี้ กับตุ๊ลุงดอยมานี่ นึ่งซอง อันนี้ ถัดมามีคุณโยมแม่บัวไข วงศ์หาร บ้านโทกหัวจ๊าง ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง ก็ขออนุโมทนา ขอบคุณขอบใจ๋เน่อ ตี้เหลือนั้นเอาไว้โอกาสต่อไปเน่อ เออ ต๋อนนี้ก็ซ้ำมาคืนวันนี้ บ่ได้เปิดไลน์หน้าคอม เพราะว่าคอมก่ำลังติดตั้งใหม่ ตะวันซืนเนี่ยเขาเอาจอมาถวาย วันนี้เขาเอาเครื่องมาถวาย ก่ำลังติดตั้งเครื่องแล้วตะกี้นี่ เออ ก็เลยบ่ได้ลงไลน์ลงหยังสักอย่าง เออ ก็มีใผส่งไลน์มาพ่อง คณะสงฆ์กลุ่ม 11 เออ แม่ทองนวยเนาะ ทองนวย เมืองแป้ ฟังอยู่เน่อ เออ สาธุอนุโมทนา ภัย สขท ฟังอยู่ แม่อุ๊ยยายเล็ก แม่อุ๊ยยายเล็ก อยากจะอวดว่าตั๋วเองมีบุญตี้สุด แต่ว่ามีวาสนาได้ทำบุญ ถ่ายรูปถ่ายร่างกับครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า แม่อุ๊ยยายเล็กนี่อยู่ลำปางลูกเนาะ แม่อุ๊ยยายเล็ก ยายเล็ก จื้อเปิ้นหยังก่อ เออ จื้อเปิ้น ปะวลี เออ ปะวลี อินสุวรรณ ขออนุโมทนา ทองหน่อย ชัดเจนดี พิสมัย เขื่อนคำ เขื่อนคำแสนก่อ เนาะ เออ ฟังอยู่ สาธุอนุโมทนา มาเถิงวัด เออ ตะวานี่มาเถิงวัด กี่โมงกี่ยามไปฮู้ ลืมไปละ เออ ชมรมผู้ปฏิบัติธรรมวันเสาร์ มีใผฟังอยู่จ๊ะ กดมาโล เมืองฝาง มา2-3 วัน ฟังช่องทางนี้ เออ เสีย สถานีเปิ้นเสียเน่อ เมืองฝางนะ เปิ้นฟังตางออนไลน์ แล้วก็ ถ้ามาตางใต้ๆ นี่ก็เปิด สถานีดารุณีเน่อ ตางใต้นี่ จื้อสถานีหยังว่าลืมไปฮะ ชัยปราการนะ ชัยปราการ ก็ตางเมืองฝางฟังได้อยู่ แม่อุ๊ยจงดี 7 วัน หลวงต๋าต้านะ 7 วันหยัง อ๋อ 7 วัน ดอกเปิ้นงามลู่ ถัดไปหมายมี ป้าสีดาคนงาม เออ ตะวานี่ก็เอาน้ำอารมณ์ดีไปถวาย มีคุณโยมแม่จีน บ้านแม่ขจารฟังอยู่ เทียมจันทร์ เออ เทียมจันทร์ก็ฟังอยู่ แม่ขันแก้วปันแก้ว กราบไหว้สาฟังอยู่ ตุ๊ลุงดอย จากอำเภอป๊าวเน่อตุ๊ลุง สาธุ สาธุ คุณโยมแม่ยายสุดา ชัยมงคล อันนี้ก็ลืมบ้านอยู่สลัว บ้านหยังล่ะ ก็ถัดมาก็มีคุณนมัสการหลวงปู่ดอย ฟังตางนี้ ฝ ฟังออนไลน์ลู่นี่เนาะ ฟังออนไลน์ เออ บ้านห้วยงูใน โอ้ ตะวานี่เปิ้นทำกับข้าวหยังบ่ฮู้เนาะ บ่ได้ไปร่วมฉันกับเปิ้นสักกำนี่ เอามาส่งจุวัดเพ่เน่อ เออ น้องสมพร รัตนัง ชัดเจนดี บ้านสันทราย ปี้น้องบ้านสันทรายเน่อ ตี้เอาโต๊ะมาถวายสี่ตั๋ว โต๊ะสแตนเลส กับอันเก้าอี้แถม 10 ตั๋ว ขออนุโมทนาเน่อ ตะวาก็เอาไปใจ๊บริก๋ารละ โยมแม่แอ๊ด แม่แอ๊ดนี่ตี้ไหน แม่แอ๊ด กราบไหว้สาตุ๊ลุงเจ้า สวัสดี แม่อุ๊ย แม่อุ๊ย คุณโยมสายฝน จันทร์กุณะ เออ อันนี้ บ้านน้ำดิบเนาะ ตำบลน้ำดิบ บ้านหนองผาขาว หนองผาขาว เออ ถัดไปแม่บุญยง บุญยงหลวงตาตังสอง บรรเจิด สิงหราช อันนี้เจอละ คุณยายเพชร เออ คุณยายสมเพชร คุณยายเพชร บ้านดินดำ แม่อุ๊ยน้อง เออ แม่อุ๊ยน้องป่างิ้ว แม่อุ๊ยน้องป่างิ้ว ตะวาหันรูปแล้วเนาะ เอาไปส่งหื้อเปิ้นละหมดละเน่อ สตางค์นะ เออ แม่อุ๊ยศรีนวล เออ ขออนุโมทนา กลุ่มนักจัดรายก๋าน กาดนัดชุมชน อะไร ชุมชนยนต์วิถี อันนี้ชมรมน้อยหนาน จัดกั๋นเมื่อใด ณ กองสายวัฒนธรรม หน้าเทศบาลตำบลเวียงกาหลง ปากั๋นไปซื้อของกิ๋นของว่าของใจ๊ไม้สอยได้เน่อ ปี้น้องตำบลเวียงกาหลง ตำบลตำใก้ นั่นน่ะ เขาจะจัดเส้นตางตี้ไปตางบ้านต้งม่านน่ะ จากตี้สี่แยกเนาะ สี่แยกบ้านดอนจันทน์ ป่าจันทน์นั่นน่ะ ไปตางวันออกเน่อ เออ แต่งตั๋วปื้นเมือง ไปโอดลาบเน่อ กาดนัดชุมชน ยนต์วิถี ตำบลเวียงกาหลง เปิ้นจะจัดกั๋น ชมรมน้อยหนาน สภาวัฒนธรรมอำเภอเวียงป่าเป้า ต่อไปมีใผแถม คุณยอดกุมาร ยอดกุมารฟังอยู่ก่อนี่ ยอดกุมาร ป้ออุ๊ย ป้ออุ๊ยวรดร ป้ออุ๊ยวรดรฟังอยู่เนาะ ฟังอยู่ ฟังตลอด ป้ออุ๊ยวรดรนี่ ขออนุโมทนาเนี่ย นี่เปิ้นอยู่บ้านสันทราย มีใผแถม นอกนั้นฟังอยู่แต่บ่ได้ส่งซิกส่งไลน์อะหยังกั๋นมา เอ้า ต๋อนนี้เปิดสาย สาม เฮ้ย 093 272 2499 แม่นก่อเนาะ 093 272 2499 9 โมงเกิ่งป๋ายหน้อย เจริญพร อ้าว อ้อมไปละ สวัสดีเน่อ โอ้ย อยู่บ้านไหน แม่อุ๊ย แม่อุ๊ยสันก๋ำแปง เออ ชัดเจนดีเนาะ เออ ชัดเจน ชัดดี เออ หลับดีฝันดีเน่อ โอ้ย เออ หลับเหรอ ไปลึงไปได้ เออ สาธุ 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 แม่อุ๊ยพร แม่อุ๊ยพร บ้านสันก๋ำแปง 093 272 2499 เจริญพร ใครเอ่ย เจริญพร ฮัลโหล ว่าจาใด ใครเอ่ย บ่ได้ยินเมินแล้ว โทรไปหาแต่เขาไปตึ้งว่อง เออ ลุกไหนมาบ่าเดี่ยวนี้ บ่ได้ยินเมินนี่ เอาอยู่ในจังหวัดพะเยา อำเภอภูกำยาวน่ะ อ๋อ อยู่ภูกำยาวนี่ ลายดอยนี่บ่ได้ลูกนี่เนาะ ภูกำยาว จังหวัดพะเยาสิ เออ จื้อแม่หยัง รายงานตั๋ว แม่วุ่นเบิกบาน แม่วุ่นเบิกบาน อ้าว หายไปจ้าเมินเหมือนกั๋น เออ สบายดีบ่ บ่าเดี่ยวนี้ เจ้า สบายดีอยู่ กี่ข้าวลำน้ำลงเนาะ เจ้า อยู่ข้าวลำน้ำลง เออ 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 จะมัน จะไปจม ถ้าจม ถ้าจมนี่ มาบุญบ่หายไปเหรอ จะไปจมเลย 093 272 2499 เออ รายงานมาเลย อยู่บ้านไหน ตำบลหยัง ฟังสถานีวิทยุใด อีกอะเนาะ เจ้าของสถานีเปิ้นจะได้ปื้ออกปื้อใจ๋อะ จะได้ โอ้ บ่เสียเวลา บ่เสียเวลา บ่เสียเงินเสียทองเนาะ เอ่อ ตี้ได้ถวายเวลาหื้อแก่พระสงฆ์องค์สังฆเจ้า มีคนฟังได้ฮู้เอียะเนาะ เจริญพร เออ บ่หลับเต๊อะกะนั้น เออ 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 เอาจ๋นซอออกวงๆ บ่เนาะ เออ เออ ขอบคุณจ๊ะหลาน เออ แม่อุ๊ย แม่อุ๊ย อ้อ ขอบใจ๋ ขอบใจ๋ สาธุ สาธุ หลับดีฝันดี แม่อุ๊ยเรือนแสนต๋อ เออ ก่ำลังกึ๊ดจื้อได้เดี๋ยวนี้ 093 272 2499 ปี้น้องเมืองงาวมาละ เจริญพร แม่ออกบ้านเมืองงาว เออ ป้ออุ๊ยแต๊ๆ เออ อู้กะ อู้ ฮะ เออ มันจะได้หมู่ มันทำไมไม่ออก เขาเปิ้นยังดัง ของตั๋วเองยังบ่ดัง เออ อั้นกะ อย่าไปเอาใก้วิทยุ มันหอนวีดวีด เออ จื้ออะไร ป้ออุ๊ยหยังก่อ เออ อยู่อำเภองาว ชัดเจนดีก่อ น้ำท่วมก่อ เออ ฝนก็หายไปแหเนาะ แต่ว่าบ่ไปแอ่วตวยกั๋นนี่ เออ ก็เปิดวิทยุ มันฟัง มันดังวองแวง วองแวง มันหอน อนุโมทนา สาธุ สาธุ โจคดีมีใจ๋เน่อ ป้ออุ๊ยเน่อ เจริญพร สวัสดีครับ อยู่บ้านไหน อ๋อ จังหวัดแป้ ฟังถานีไหน จังหวัดแป้นี่ ฮะ อ๋อ 89.75 จังหวัดแป้ ฟังตึงวันเนาะ เออ บ้านตงโฮ้ง โธ่ ตงโฮ้งบ่าเดี่ยวบ่ใจ้เหมือนแต่ก่อนเน่อ โธ่ แต่ก่อนเกยไปตี้วัดตงโฮ้งหั้นน่ะ เหมือนนักแก แต่มาสมัยตุ๊เจ้าปั๋นไปอยู่ปุ้นละ อยู่อั้น บ่าเดี่ยวนี้ไปบ่ฮู้ตี้ละ หนตางมันเปลี่ยนไปหมดเนาะ เออ เปลี่ยนไปหมด อย่างกับหมู่ตี้มาเวียงป่าเป้านี่ก็บ่ฮู้ตี้อะ เออ ชัดเจนดีก่อ เออ ฟังกั๋นกี่คน เออ เออ เปิงอกเปิงใจ๋กั๋นเนาะ เออ เออ มันสุยดีพ่องลูก เออ เออ อ่ะ ขออนุโมทนา ขอบคุณหลายๆ เน่อ อ้าว โจคดีมีใจ๋ โจคดีมีใจ๋ หลับดีฝันดี กิ๋นข้าวลำน้ำลง สาธุ เจริญพร สวัสดี เจริญพร อยู่บ้านไหน อันเนี่ย โทรศัพท์ตุ๊ลุงมันเสื่อมแล้วเนี่ย ดังขวดๆ เคียดๆ นั่นละ ก็นั่นแหละ มันขะโหลกขะหลากอย่างฮู้เนี่ย เออ ตุ๊ดๆ ตุ๊ดๆ แหละ เออ โปดโถ โอ้โธ่ เขาควายว่องก็กำเนี่ยเนาะ ว่อง จับกะลาหาว่องวันนี้กะ เออ บุญยังมาบ่เถิงเตื้อ บ่าเดี่ยวนี้ เอา บุญมันมาเถิงละ เขาควายมันว่องละ บุญมีมันต๋าย เขาควายมันว่องละ เออ จะได้โจคดีมีใจ๋ลูกเนาะ เออ เอา อนุโม อยู่บ้านไหน อยู่บ้านเนี่ย ท่าหลวงหลวงนะ วัดอัน เออ นั่นก็เดี๋ยวว่าไก๋ เออ นั่น อยู่นี่มันได้กะ เออ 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 ฮะ มีโอกาสได้ปะได้ปบกั๋นอยู่เน่อเนาะ เออ โจคดีมีใจ๋ สาธุ สาธุ เออ นี่ขนาดอยู่ใก้กั๋นนี่นะเนาะ เออ ถ้าอยู่ไก๋กั๋นซ้ำฮ้ายก้านี่ เออ บ่าฮ้ายบ่าดีมันจะล่ำได้ปะกั๋นนะ เปิ้นว่าบุญวาสนา เออ บุญวาสนาปามาแต่ไท้ 0932722499 โทรเข้าเบอร์นี้เน่อ มาแล้ว จาวเมืองแป้ จาวเมืองแป้ว่าจะยินดี เมืองแป้ ชัดเจนดีเนาะ เออ ได้หันเปิ้นฮับซองแล้วก็ดีใจ๋เนาะ เออ เออ อนุโมทนาเน่อ สาธุ สาธุ 0932722499 แต่ว่านี่ใผฝากสตางค์ ฝากปัจจัยมา ตุ๊ลุงก็เอาไปฮอมเปิ้นหมด ปุ้น เอาไปหื้อท่านอาจ๋ารย์มหาสมชาติ เจริญพร ไหว้สาเจ้า ยังก่ำลังหลับลุกกั๋นนี่ สะลึมสะลือเนาะ แต่มันตื่นมายามนี้พอดีเนาะ ระวัง ระวังน้ำท่วมหูดังเน่อ แต่ว่า เอ๊ะ มาเถิงนี่สักกี่โมงกี่ยาม ลืมไปละ เออ ก็สัก มันยังบ่มืดเตื้อนะ เออ เออ ถ้าจะมืดอะ เพราะว่าเข้ามาในห้อง หลอดโซลาร์เซลล์มันเปิดแล้วนี่ แสดงว่ามืดอะ แต่ว่าต้องปิดบ้าน ได้ฟ้อนกับเปิ้นก่อ ได้ ตันได้ฟ้อนอยู่ก่า เออ อ่ะ เอาเต้าตี้เยียะได้ทำได้เนาะ อนุโมทนา แต่ว่าบ่ได้กิ๋นข้าวผัดน้ำปู๋กำนี่ ได้กิ๋นก่อ เออ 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 สาธุ สาธุ สาธุนะ โชคดีมีชัย อ้าว 0932722499 ยังแหมหลายคนอยู่เน่อ กว่าจะฮับได้นี่ เอา ว่ากั๋นเข้ามา ฮัลโหล เจริญพร ครับ ไหว้สาครับ คือมาแล้วบ่ ฟังตลอดนะครับลุง เออ ชัดเจนดีเนาะ ชัดเจนดีครับ สถานีไหนนะ สถานี 104 ครับ 104 เออ วันนี้ 104 บ่ตัดเต๊อะกะ เออ ฟังอยู่ครับ ฟังตุ๊ลุงตลอดนะครับ เออ มันตุ๊ลุง ผมสอนตุ๊ลุงมันหยังตุ๊ลุงบ่าเก๋าอะ หยังตุ๊เจ้าบ่าเก๋าอะครับ มันม่วนดีอะครับ เออ ฟังม่วนดีเนาะ ครับ ม่วนดีครับ เออ แบบนี้ต้องปะกั๋นเหมาะๆ สักกำเนาะ ใช่ครับ ตุ๊ลุงหูครับ ตุ๊เจ้าบ่าเก๋าอะ ตุ๊เจ้าบ่าเก๋า แต่ก่อนผมตี้อ่อนน้อยก่อน ยังเหียตุ๊เจ้าตี้เปิ้นอยู่วัดนี่ ตุ๊เจ้าบ่าเก๋า ผมยังเหียตุ๊ลุงเนี่ย ฮะ เออ อันแสดงว่าตุ๊ลุงก็เป๋นตุ๊เจ้าบ่าเก๋ากะ เนาะ ฟังตลอด ฟังตุ๊ลุงตลอด เออ แล้วฟัง แล้วอยู่หั้นฟังกับใผ ฟังคนเดียวก่อ ฟังกับแม่ละอ่อน มีอยู่คนเดียวครับ ฟังคนเดียวครับ เออ อยู่คนเดียว ฟังคนเดียว ลูกก็นอนคนห้องครับ เออ จะกิ๋มตกโตก็มีอยู่เก่ากะ เออ มีครับ จักกิ๋มไม่มี จักโตก็มีครับ เออ ไล่หำหื้อหมด เออ แล้วมันก็งอก มันก็มีจะกิ๋มตกโต อนุโมทนาเน่อ ครับ สาธุ โชคดีมีชัย เจริญพร สวัสดีเน่อ ใผเอ่ย ฮะ ชัดเจนดีก่อ เออ ชัดเจนดี ตุ๊ลุงฟังบ่ค่อยชัดหรอ เสียงตี้มันโทรมา นั่นแหละ มันโพดพลาด โพดพลาดอยู่ มันเป๋นสัญญาณของเครื่องของตุ๊ลุงเปิ้นนี่ มันถ้าจะเก่าแก่นักแก เออ เข้าใจ๋ เดี๋ยวแผ่นดินจะไหว แผ่นดินจะไหวแล้วเน่อ อนุโมทนาสาธุ โชคดีมีชัย อ้าว สายต่อไป 49 นาที 0932722499 1194 ใครเอ่ย เจริญพร เจ้า เจ้า ไหว้สาเจ้า ไหว้สาเจ้า ชัดเจนดีไหม เจ้า ชัดเจนดี สถานีไหน ห้วยตองจักกะ นี่ดารุณีเจซ้อนเจ้า เออ ดารุณีเจซ้อน โอ้ แต่ว่าไปตะปุ้น จะถามนะ ฮะ เข้าใจ๋จะถาม จะถาม แต่มันลืมไป เออ เดี๋ยวนี้กึ๊ดใจ๋ได้ก็ถามเหียเนาะ เจ้า เมื่อมันแก้วตังสามนี่ สวย สวยอันถูกสามเนาะ เรียนสอบ ไปแจงทอดไปสวยเดียว ถ้าแป๋งสวยไป หรือว่าบ่แป๋งสวยไป ก็ต้องเอาใส่เป๋นแจง เป๋นแจงอะ ถ้าเป๋นสาม เรียนสอบ เฮาเอาใส่แจงใดแจงนั้นก็แจงตี้นึ่ง อะระหัง แจงตี้สอง ปัจจัตตัง แจงตี้สาม ยะทิทัง เนี่ย สั้นๆ ถ้ามีกำว่ายาวก็ยาวไป สองกระใสสวยเดียว สองกระใสสามเนี่ย อ๋อ ใส่ตึงสามนั่นก็เปิ้นว่าขันแก้วตังสาม ถ้าใส่อันเดียวก็เป๋นขันขอศีลนั่นก่ะ ขันสุมาโคตาน อันนั้นใส่อันเดียว เจ้า เจ้า กำนี้ก็หัวเนาะ เออ แน่ใจ๋กำนี้นะ เออ แม่น สองกับสอง สองกับสาม สองกับหนึ่ง สองกับสาม เออ เอาเขาว่ามันได้เนอะ เพราะว่าเขาก็บ่ฮู้ เจ้า เยียะกั๋นมาสืบๆ ต๋ามๆ กั๋น ทางตี้ดีก็ถามเปิ้นเต๊อะ เจ้า อนุโมทนาสาธุ เจ้า โชคดีมีชัย 0932722499 เปิงใจ๋เป๋นคนบ่าเก่าอี้หว่า เฮ้อ อย่ามาดูหมิ่นดูแคลนกั๋น หาว่าเฮาเป๋นคนเฒ่าอี้หว่า ตี้จริงบ่ใจ้เฒ่าเต๊อะลูก ยังหนุ่มยังน้อยอยู่ หนุ่มน้อย ยังหนุ่มน้อยอยู่ บ่ใจ้เฒ่าเต๊อะ ก้านน่ะบอกกำนี้ มีใผล่ะ 52 นาที เถิง 57จะแอ่นๆ แล้วนะ เจริญพร เจริญพร ใครเอ่ย ลุกไหนมานี่ เออ ผมโทรจากงาวครับ อำเภองาว ครับ วัด โทรจากบ้านหวด วัดจองคำครับ อ๋อ วัดจองคำ อำเภองาวกะ ครับ เป๊ะ ใกล้ๆ วัดจองคำนะ อ๋อ เออ เป๋นตุ๊เจ้าก็เป๋นคนบ้าน เป๋นคนบ้านครับ แต่ว่าได้ยินเสียงหลวงพ่อ คนละเปิดฟัง ฟังมา เออ คืนละ เออ อัน เปิงใจ๋เสียงคนเฒ่ากะเนาะ เออ เออ ไปว่าคนเฒ่าเนาะ คนเฒ่าเหรอ เออ ฮะ คนเฒ่าเถอะครับ นั่นกะ ยังหนุ่มอยู่นะ รอดีนะผมว่า หนุ่มน้อย เออ หนุ่มน้อย เออ มีสาระดีๆ เนาะ ผมฟังจากแนวเนาะ สถานีผมฮู้ เออ ว่าดารุณีผมฮู้นะครับ แม่นอะ ดารุณีอะ ถ้าไปตางปุ้นนะ เพราะว่าสถานีตางวัดมันบ่มีอะ ตางปุ้นอะ มีสถานีท้องถิ่น สถานีธุรกิจเปิ้น แต่ก่อนมีอยู่วัดบ้านแหงครับ อ๋อ เออ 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 อนุโมทนา ฮะ อยู่ไอ้ดอยไหนนะครับ อยู่ดอยจอมพอ อ๋อ จอม แต่ว่ามันเถิงนั่นแหละ จอมพอ จอมพอจอมดู อำเภอเวียงป่าเป้า เวียงป่าเป้า อ๋อ ครับ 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 ลายวังเหนือนี่มันได้เหรอ เออ ของผมสายตาก็บ่หันละ บ่เดียวเนี่ย ไปแอวเนี่ยบ่ได้แล้วนี่ เออ เอาความฮู้สึก เอาความฮู้สึกจับเอาเนาะ เออ เออ ก็ยังว่าเนาะ มัน เปิ้นหื้อหันมา50 ปี๋เนาะ บ่เดียว ฮะ อายุ60อะ อ๋อ เปิ้นปิดแล้วกะ เปิ้นบ่หื้อหันแล้วเนาะ บ่หื้อหันละ เออ บ่หื้อหัน แต่ว่าจินตนาภาพได้ ตี้เฮาเกยหันมาก่อน เออ แม่น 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 เดิน มันเป๋น เดินไปไหนครับ งานอย่างไรหมดครับ เออ มันเป๋นสัญญา ความจ๋ำมันยังมีอยู่ลูก ต้านเกยมาวัดจองคำก่อครับ เกยผ่าน แต่บ่ได้เกยแวะ เกยผ่านตางนั้นอยู่ ครับ ครับ อัน ก็ฟังหลวงพ่อก็สบายใจ๋ขึ้นเยอะเนาะ เออ อันนั้นกะ เอาหลวงพ่อกู้ต๋นกู้องค์อะ ฟังแล้วก็ได้ก๋ำไรไป อนุโมทนาสาธุเน่อ สาธุ อ้าว ครับผม เออ โจคดีมีชัย หลับดีฝันดี เอาอีกหนึ่งสาย เอา ถ้าจักยาวก็หนึ่งสาย สุดท้าย ใผจะปิดรายก๋าน จะเปิดเพลงแล้วนี่ 924 984 เออ 449 กะ 009 เจริญพร เจริญพร เออ มาฟังวิทยุหั้นเน่อ บ่ได้อู้กั๋นนะเน่อ ว่าจะได้ ดักปิ้งไปเลย ขออนุญาตปิดสายเน่อ หั้นแหละ ขออนุญาตปิดสาย เพราะว่าบ่ตอบเนาะ เมื่อฟังตั๋วฟัง จะฟังเสียงตั๋วเก่าในหั้น มันฟังกั๋นบ่ตันนะ อุ้ย กว่าตุ๊ลุงจะอู้ กว่ามันจะออกไปปู๊นนี่ จะเป๋นเกิ่งนาทีปู๊น เจริญพร สวัสดีเน่อ เจริญพร ลูกไหนมานี่ ลูกนี่ไปไหน สวัสดี เจริญพร เจ้า เออ ลูกไหนมานี่ ลูกนี่จะไปไหน แม่สิริพรนะเจ้า สิริพรบ้านไหนเอ่ย อำเภอสอง เมืองแป้นะเจ้า เออ เมืองแป้ปู๊นก่อน โอ้ บ่ใจ้ใก้ๆ เจ้า สบายดีบ่ เมืองเหลืองนะเจ้า เออ ฝนตกก่อ บ่ตกหลายวัน เออ แล้วก็ หลายวัน วันนี้ก็โจคดีมีชัย ปิดท้ายรายก๋านเปิ้นหื้อเน่อ เออ ปิดท้ายรายก๋านหื้อเน่อ โจคดีมีชัย เออ เออ ล่ำลากั๋นเพียงเต้าอี้ก่อนนะ อายุ วัณโณ สุขัง พลัง โจคดีมีชัย หลับดีฝันดีกั๋นกู้คู่กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง